혹시 여러분 중에 태어나면서 울지 않았던 분 계십니까? 엄마 아빠 그런 얘기 들려주신 분 계세요? 태어났는데 안 울었던 분, 아마 영웅호걸팔자인 것 같습니다. 아이들이 태어나면서 다 울게 되어 있습니다. 아이들이 우는 이유는, 신생아가 우는 이유는 뭐 인생이 괴로워서, 인생이 고달프고 낙심돼서 우는 것은 아니죠. 오히려 그 울어야 된다고 합니다. 우는 것이 건강의 징표고, 그래서 아기가 울지 않으면 의사 선생님이 아기의 엉덩이를 때려서 애를 울게 만든다고 하지 않습니까? 건강의 상징입니다. 그러나 사람이 점점 성장하면서 인생을 경험하면서 이제는 생명의 사인이 아닌 아픔과 슬픔의 눈물을 흘리기 시작합니다. 죽음으로 향하는 인생의 좌절 때문에 울게 되고 맙니다. 그래, 인생이란 토마스 풀러라는 분은 이렇게 관찰했습니다. 우리는 울면서 태어나서 불평하며 살다가 결국은 실망 속에 죽게 된다. 울며 태어나서 불평하며 살다가 실망 가운데 죽고 만다. 프랑스 격언은 이렇게 얘기합니다. 인생은 마치 양파와 같다. 그래서 우리는 눈물을 흘리며 인생의 껍질을 하나씩 하나씩 벗겨간다. 어제 양파 까신 분들 인생을 맛보셨죠? 눈물이 납니다. 인생의 한 장 한 장을 벗겨가면서 우리는 아픔을 경험합니다. 성경은 말씀하기를 우리는 모두 죄와 허물로 죽었다고 말씀합니다. 다윗은 시편 51편 5절에 내가 죄악 중에서 출생하였으며 어머니가 죄 중에서 나를 잉태하였나이다. 우리는 나면서부터 죄인의 모습으로 태어난다고 성경은 말씀합니다. 그러나 동시에 예레미야서 1장 5절에 보시면 예레미야는 하나님의 자기를 향한 인생에 대해 이렇게 하나님의 입장을 설명합니다. 내가 너를 모태에 짓기 전에 너를 알았고 내가 배에서 나오기 전에 너를 성별하였고 너를 여러 나라의 선지자로 세웠다 말씀합니다. 이미 예레미야를 이 땅에 보내시기 전에 예레미야의 인생에 대해 하나님은 아주 뛰어난 멋진 계획을 갖고 계신다고 말씀합니다. 다윗의 그러한 고백과 또 예레미야에서 나타나는 하나님의 계획 두 개 사이에는 뭔가 문제가 있습니다. 나면서부터 죄인이기도 하지만 그러나 하나님께서는 나면서부터 죄인인 그 인생에 이미 아름다운 계획을 또한 갖고 계시다고 말씀을 하죠. 이 두 사이에 뭔가가 빠져 있습니다. 무슨 사건이 그 사이에 끼어져 있습니다. 우리 인생은 뭔가를 잃어버리고 살아가고 있습니다. 그 둘 사이에 끼어져 있는 것이 뭔지를 모른다고 한다면 우리는 인생을 잃어버린 채 살아간다 얘기할 수 있을 것이고 하나님의 계획이 무엇인지 모르는 채 나의 참 모습을 발견치 못하고 그냥 살아가는 꼴이 되어버리고 말며 나의 인생의 참 의미도 발견치 못하게 될 것입니다. 오늘은 시편 8편 말씀을 중심으로 해서 자신의 참 모습을 발견하고 기쁨 속에 살았던 한 사람 다윗의 인생관에 대해서 같이 은혜 받기를 원합니다. 이스라엘의 두 번째 왕이었던 다윗, 권력과 물질과 장군으로서의 업적도 많이 세운 사람이었고 백성들의 인기 가운데 그리고 뛰어난 지혜의 소유자이기도 했습니다. 그러나 무엇보다도 다윗은 하나님 마음에 합한 자라고 하는 별칭이 붙어있는 인생, 그러기에 가장 복된 인생이라 얘기할 수 있을 것입니다. 하나님 마음에 흡족한 인생을 살았던 다윗의 인생관 같이 오늘 배우기를 원합니다. 먼저 본문에 시편 8편 1절에 보시면 다윗의 감탄하는 모습이 묘사되어 있습니다. 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다. 다윗은 하늘을 보면 뭘 봐요? 여호와의 이름의 아름다움을 그는 느꼈습니다. 온 땅이 여호와의 영광으로 덮여져 있음을 그는 볼 수 있었습니다. 여기 주의 이름이라고 되어 있는 표현은 여호와 하나님을 대변하는 그러한 의미죠. 온 땅에 어찌 그리 아름다운지요.
아름다운 해변도 우리는 봤습니다. 아름다운 밤 하늘도 봤습니다. 때로는 억수같이 비가 쏟아 부어지는 그 가운데 하늘을 가르는 그 멋진 섬광도 우리는 많이 봤습니다. 이 모든 것을 볼 때마다 다윗은 여호와 우리 주여, 주의 이름이 어찌 그리 아름다운지요. 여기서 인생이 갈립니다. 이 사실을 아는 인생이 있고 이 사실을 모르는 인생, 인생이 둘로 쫙 갈리고 맙니다. 온 땅과 하늘에 하나님의 능력과 영광이 펼쳐져 있음을 보고 느끼며 감탄하는 영혼의 인생. 성경은 타협하지 않고 하나님의 영광과 그 능력을 마구마구 여기저기서 선포합니다. 느헤미야 9장 6절 한 말씀만 보더라도 말씀하기를 오직 주는 여호와시라. 하늘과 하늘들의 하늘과 일월 성신과 땅과 땅 위의 만물과 바다와 그 가운데 모든 것을 지으시고 다 보존하시오니 모든 천군이 모든 하늘의 영적 존재들이 다 주께 경배하나이다. 여호와 우리 주여. 다윗은 담대하게 확신 가운데 그러나 겸손하게 감탄하며 여호와 우리 주님이라 불러드리고 있습니다. 우리 주님이 아름다우시기에 세상은 아름다울 수 있으며 우리 인생도 아름다울 수 있는 가능성이 여기 시사되고 있습니다. 우리 주님이 아름다우시면 내 인생도 아름다울 수 있다고 하는 결론입니다. 이 절에 보시면 부인할 수 없는 하나님의 권능에 대해 주의 대적으로 말미암아 어린아이들과 젖먹이들의 입으로 권능을 세우시며 이는 원수들과 보복자들을 잠잠하게 하려 하십니다. 여기 원수들과 보복자들, 하나님의 주권과 그 능력을 부인하는 사람들입니다. 그런 사람들이 많이 있습니다. 하나님의 도우심과 사랑의 간섭을 무시하며 필요 없다 주장하는 사람도 많이 있습니다. 저는 이런 사람도 만나봤고 여러분도 만나보셨을 거예요. 하나님을 믿느니 나는 내 주먹을 믿는다. 이런 깡패들이 있어요. 때로는 어떤 사람은 점잖게 오만한 모습으로 하나님을 부인합니다. 자기의 재물과 권력과 사회적인 지위 등을 믿는 사람들, 자기 인생을 향한 하나님의 주권을 배제하는 사람, 부인하는 사람들, 조롱하는 사람들이 다 이 하나님의 원수와 보복자에 해당하는 사람들입니다. 그러나 하나님 말씀하기를 어린아이들과 젖먹이들이 입을 통하여 하나님의 권능을 세우신다고요. 어린아이들, 젖먹이들, 어린아이들의 모습을 자세히 보시기 바랍니다. 젖먹이들의 모습을 자세히 관찰해 보시기. 여러분의 기억을 되살려 보시길 거기에서 우리는 수많은 기적을 이미 봤습니다. 그 아이들이 말도 못하는 아이들이 그러나 어느 순간부터 아빠 불러대기 시작하고 어떤 어떤 엄마를 먼저 부르기도 하고요. 말을 시작하며 그 아이들이 하나님께서 그 안에 심어놓으신 창조의 그 신비한 능력을 하나씩 드러내 보여주는 모습 우리는 다 이미 익히 알고 있습니다. 소위 지위를 지니고 있는 자들이 하나님을 부인한다고 한다면 어린아이들이 하나님의 성호를 찬양할 것이다 말씀하고 있으며 그게 부인할 수 없는 현실이기도 합니다. 3절에 보시면 창조 질서와 다윗은 자신의 모습을 비교합니다. 주의 손가락으로 만드신 주의 하늘. 물론 시적인 표현이죠. 멋있는 표현입니다. 주께서 손가락으로 하늘을 만드시고 그 하늘 위에 달과 별을 펼치시고 쭉 널려놓으시고 그 별들을 내가 보니. 오늘 저녁에 한번 밤에 하늘을 가만히 이렇게 살펴보세요. 그 하늘로 빨려 들어가는 그런 느낌을 여러분 느끼실 때까지 한번 하늘을 바라보세요. 그 수많은 별들을 내가 보니 저는 하나님 참으로 미물에 지나지 않습니다. 테디 루즈벨트가 대통령 재직 시에 자기 친구와 함께 백악관에서 아마 하늘을 이렇게 바라본 것 같습니다. 수많은 별들을 바라보며 창조주 하나님의 그 크신 능력에 경탄을 하더니만
친구에게 말하기를 마치 미물인 자기의 모습을 발견이라도 한 듯이 이제 그만 들어가 자지 그랬습니다. 세계의 가장 권력을 지닌 미국 대통령이 하늘을 바라보며 자기의 미물된 모습을 보고는 그냥 잠이나 자야겠다. 사절에 보시면 사람을 향한 하나님의 특별한 관심을 다윗은 노래합니다. 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 그를 돌보시나이까. 전에는 이 번역이 사람이 무엇이관대로 번역이 돼서 저 어릴 때부터 왠지 이 사람이 무엇이관대 이게 너무 표현이 좋았어요. 사람이 무엇이관대, 사람이 무엇이관대 하나님께서 그렇게 관심을 집중해 보여주십니까? 우리를 기억해 주시고 우리를 살펴주시고 돌보아 주신다는 사실, 우리를 생각하시고 우리를 기억하시고 우리를 돌보아 주시는 하나님의 이 모습의 절정은 바로 예수 그리스도의 십자가 사건이며 그리스도의 영광의 부활 사건입니다. 하나님은 우주를 구원하실 생각은 별로 없으십니다. 그러나 하나님의 형상대로 지은 받은 우리를 구원하시기 위해 당신의 모든 집중을 우리 한 영혼에게 집중하시고 당신의 아들을 보내셔서 우리의 아픔을, 우리의 추함을, 우리의 죄악을 다 제거해 주시려고 그 아들을 십자가에 죽게 하셨습니다. 그리고 우리로 하여금 멋진 인생을 살아가게 해주시려고 그리스도를 부활하게 하시고 우리를 의롭다 하시고 여기 하나님의 관심의 절정이 놓여져 있습니다. 원래 창조하시고 하나님 모든 만물을 지으시고 사람을 지으시고 사람을 남자와 여자로 지으시고는 말씀하기를 하나님 보시기에 심히 좋았다 그랬어요. 그전까지는 좋았더라 사람을 만드시고는 심히 좋았다고 말씀하셨습니다. 이렇게 심히 좋게 만들어주신 이 사람이 하나님께 불순종함으로 해서 하나님의 원수가 됨으로 해서 죄를 짐으로 해서 하나님께 등을 돌려버렸으나 우리 하나님께서는 우리를 계속 기억하시며 우리를 돌보아 주십니다. 이 시편 8편은 사실상 유명한 메시아의 시편 중에 하나입니다. 오실 메시아에 대한 신학적 중요한 의미를 담고 있는 그러한 시편 가운데 하나입니다. 마태복음 21장 가서 보시면 예수님께서 이 시편을 인용하십니다. 예수께서 21장 16절에 말씀하길 예수께서 이르시되 그렇다 어린아이와 젖먹이들의 입에서 나오는 찬미를 온전하게 하셨나이다 함을 너희가 읽어본 일이 없는 시편 8편을 인용하십니다. 그리고 예수님께서는 떠나 베다니에 가서 하룻밤 유하시고 다음날 아침에 다시 성전으로 들어오십니다. 그날 밤에 아마 주님께서 하늘을 보시며 이 시편 8편 말씀을 인용하신 후에 그날 밤에 하늘을 보시며 이 시편의 말씀을 다시 한번 음미하지 않았겠는가 추측합니다. 나중에 예수님께 여쭤보세요. 그날 밤에 시편 8편 묵상하셨죠? 분명히 묵상하셨을 거예요. 히브리서에서는 2장 6절에 분명하게 말씀합니다. 예수님에 관해서 이 시편이 쓰여져 있음을 사람이 무엇이기에 주께서 그를 생각하시며 히브리서 2장 6절 말씀 인자가 무엇이기에 주께서 그를 돌보시나이까 이 말씀을 그대로 인용하시면 이 말씀이 예수님에 관한 말씀인 것을 히브리서 기자는 우리에게 명쾌하게 설명해 주고 있습니다. 즉 하나님께서 우리 사람들의 관심을 보여주고 계시고 우리를 생각하시고 그러나 그 사람의 인류의 대표적인 인물은 바로 예수 그리스도이십니다. 두 번째 아담으로 오셔서 아담의 실패를 다시 다 회복시켜 주시고 원래 하나님의 의도하신 바대로 우리 인생을 멋지게 아름답게 해 주시기 위해서 예수 그리스도를 우리 앞에 이렇게 선물로 보내주셨습니다. 예수님께서는 십자가에서의 죽으심 또 부활을 통하여 이 망가진 우리의 인생을 새롭게 고쳐주셨습니다. 본문 가운데 오늘 두 개 정도의 교훈을 함께 나누려고 합니다. 첫 번째는 인정할 것을 인정합시다. 인정할 것을 인정합시다. 즉 우리도 전에는 보통 사람이었습니다. 과거에는 우리도 예수님 믿기 전에는 보통 사람이었습니다. 보통 사람이라는 것은 창조주를 만나기 전까지의 모습입니다. 자기가 누군지를 모르는 모습입니다. 내가 어디로 가는지를 모르는 것이 보통 사람들의 모습, 과거의 우리의 모습이 그러했다는 말씀입니다.
알렉산더 대왕의 아버지였던 필립 2세, 상당히 지혜 있는 사람이었다고 평가됩니다. 사실 그 사람은 자기 아들을 위해서 아리스토텔레스를 선생님으로 가정교사로 들였잖아요. 상당히 지혜가 있는 사람이에요. 그런데 그에게 2명의 특별한 비서관이 있었다고 합니다. 그 2명의 비서관에게는 각각 한 개의 중요한 임무가 주어져 있고 그게 그들의 임무의 전부였어요. 첫 번째 비서관의 임무는 아침마다 필립 왕에게 와서 왕이시여, 왕께서도 단지 사람에 지나지 않습니다. 이 말씀을 드리는 게 그 사람의 임무였어요. 아침마다 왕께서도 단지 하나의 사람에 불과합니다. 두 번째 비서관의 임무는 딱 한 가지였어요. 저녁 때마다 와서 왕이시여, 왕은 단지 사람에 지나지 않는다는 사실을 기억하셨습니까? 그 질문을 드리는 것이 두 번째 비서관의 질문, 또 사명의 전부였다고 합니다. 하루를 시작할 때 자기가 오직 단지 사람에 지나지 않음을 필립 2세는 기억하기 원했고, 하루를 마치면서 과연 오늘 하루를 내가 사람인 것을 알고 단지 사람에 지나지 않는 것을 알고 살았는가를 확인하는 그러한 삶을 그는 살았다고 합니다. 그냥 보통 사람 중에 아주 뛰어난 사람의 모습입니다. 사람으로서는 가장 지혜로운 모습이라 얘기할 수 있을 것입니다. 그러나 필립 2세가 몰랐던 것은, 안타깝게도 그것은 자기는 하나님의 형상대로 지음받은 사람이라는 사실은 몰랐습니다. 제가 알았으면 2명 더 비서관으로 보냈을 텐데, 왕이시여, 당신은 하나님의 형상대로 지음받은 사실을 아십니까? 이것을 아침마다 상기시켜주고 그 사실을 기억하며 오늘도 살았습니까? 또 저녁에 누가 그에게 상기시켰으면 더 좋았을 뻔했었는데요. 우리는 비록 미물에 지나지 않았습니다. 참으로 그렇습니다. 우리의 하나님의 형상대로 지음받은 모습이 일그러져 있었습니다. 하나님과 의사를 주고받을 수 있는, 의사소통할 수 있는, 내 생각을 알려드릴 수 있고 하나님의 생각을 알 수 있는 그런 특별한 존재로, 즉 하나님의 형상대로 지음받은 우리들이었으나 그 특권을 누리지 못한, 하나님께 말씀도 드리지 못하고 하나님의 계획도 모르는 채 나름대로 마구 인생을 살던 우리들, 우리의 과거의 모습 인정할 것을 인정하십시다. 많은 사람들이 진화론에 동감하며 동의하며 살아가고 있습니다. 진화론은 기본적으로 우리가 하나님의 형상대로 지음받은 사실을 부인하자는 것이 진화론의 목적입니다. 다른 데 있지 않습니다. 하나님의 형상대로 우리가 지음받았음을 부인하고자 하는 것이 진화론의 가장 중요한 궁극적인 목적입니다. 그러기에 그 결과 사람과 동물의 차이가 없어지게 되고 맙니다. 우리는 하나님 형상대로 지음받았지만 그 사실을 부인하고 나니 우리도 동물왕국 속에 들어와 그나마 지혜가 있어서 이 동물왕국을 지배하며 살아가고 있다라고 진화론은 설명을 합니다. 아무리 세상을 바라봐도 진화론자들은 온 땅이 여호와의 영광으로 덮여져 있는 것을 볼 수가 없었습니다. 우리 주여 여호와 우리 주여, 주의 이름이 어찌 그리 아름다운지요를 고백할 수 없는 사람들, 아니 고백하기를 거부하는 사람들, 고백하기를 싫어하는 사람들이 곧 진화론자들입니다. 사단의 오른팔입니다. 온 땅을, 온 우주를 바라보며 하나님의 형상을 지워버리려고 하는 그런 노력이 오늘도 힘차게 진행되고 있지 않습니까? 그러나 우리 하나님께서 보통 사람이었던 우리를 찾아오셔서 예수 그리스도의 죽으심으로 우리의 죄의 삭을 대신 지불해 주시고 우리 속에 하나님께서 가치를 창조해 주셨습니다. 우리 속에는 아무런 가치가 없었던, 아니 죄인이었던, 부정적인 마이너스 가치를 가지고 있었던 적자 인생이었으나 우리 속에 하나님께서 가치를 창조해 새롭게 만들어 주셨습니다. 이것은 긍정적 사고방식과는 전혀 다른, 오히려 상반되는 성경의 가르침입니다. 우리 속에 무엇이 있어서가 아니고 우리 속에는 오직 적자밖에 없었으나 다 마이너스였고 빨간색이었으나, 그러나 우리 속에 하나님께서 그리스도 예수를 집어넣으심으로 해서, 여기 말씀하는 시편 8편의 궁극적인 완성이신 인자 그 사람 예수 그리스도를 우리 속에 집어넣어 주심으로 해서 우리 속에 새로운 귀한 가치를 만들어 주셨습니다. 그래서 우리는
과거에는 비록 보통 사람이었으나 이렇게 얘기할 수 있게 된 거예요. 과거에 보통 사람이었던 것을 인정하는 이유는 하나님의 은혜를 높여드리기 위해서. 과거에는 제가 전과자였었으나, 비유컨대 또 오해하지 마시기 바랍니다. 과거에는 제가 비유컨대 전과자였으나 이제는 자유로운 영혼이 됐습니다. 이 무가치한 인생을 위해 예수님께서 당신의 목숨을 투자하심으로 이 복음이 완성됐고 우리가 그 복음에 참여할 수 있게 됐습니다. 뒤에 말씀하지만 영광과 존귀의 관을 쓰고 왔다 갔다 하는 인생으로 바뀌었습니다. 은혜의 보좌 앞으로 아무 때나 나아갈 수 있는 그런 인생으로 바뀌었습니다. 하나님께서 우리 인생에 가치를 불어넣어 주셨기 때문에, 그렇기 때문에 양파를 까도 눈물이 안 나는 이유는, 우리 구원받은 사람들 양파를 까도 눈물이 안 나지 않습니까? 인생의 껍질을 벗겨갈수록 더 그 속에 더 재미있는 게 들어있고 더 귀한 게 들어있고 더 기쁨과 만족감이 충만한 이유는 바로 하나님께서 당신의 아들 그리스도 예수를 우리 속에 투자하셔서 우리가 제대로 된 모습을 이제 회복할 수 있게 되어서입니다. 인정할 것을 인정하죠. 우리도 전에는 보통 사람이었습니다. 그러나 이제는 더 이상 보통 사람이 아니죠. 그러게 두 번째 교훈, 우리는 그리스도 안에서 하나님의 세심한 관심의 대상이 되었습니다. 하나님의 세심한 관심의 대상이 되었습니다. 우리는 보통 사람이 아니, 제가 보통 사람같이 보이세요? 제가 보통 사람같이 보이시냐고요? 아니에요. 제가 보통 사람, 저는 대단한 사람입니다. 그리스도 예수 안에서. 그리스도 예수 앞에 모시고 가면 우리는 대단한 인생이 되죠. 사실 사람들은 관심 받기를 좋아합니다. 인생은 어떤 면에 자기의 가치를 좀 확인해 보는 노력의 연속이라 생각이 돼요. 모두가 다 관심 받기를 좋아하죠. 근데 관심은 보여주는 사람 별로 없잖아. 그럴 때 어떻게 하시면 돼요? 25마일 존에서 50마일로 달려보세요. 누군가 관심을 보여줍니다. 누군가 찾아와서 차를 세우고 얘기를 시작합니다. 주차 금지 지역에다가 차를 세워놔 보세요. 복잡한 관심이 쏟아지게 됩니다. 지하철에서 돌아와요 부산항에 그 노래 한번 쫙 불러보세요. 그럼 모든 사람들이 관심을 집중해 줄 겁니다. 물론 우리가 말하는 관심은 그것이 아니라 할지 모르겠으나, 그러나 실상 그리스도를 모르는 사람들이 추구하는 관심은 그러한 관심과 별다를 게 없습니다. 잘 생각해 보세요. 얼마나 웃겨요. 지하철에 가서 돌아와요 부산항해를 막 혼자 부르면 얼마나 웃깁니까? 그러나 예수님 모르는 분들이 소위 추구한다고 하는 그 관심, 그들의 추구하는 바, 그거와 뭐가 다를 게 있습니까? 우리는 관심 받기 위해 크게 소리쳐 보기도 합니다. 강하게 내 의견을 피력하기도 합니다. 바삐 뛰어다니기도 합니다. 이것도 하고 저것도 합니다. 그러나 우리에게 중요한 것은 하나님의 관심을 받는 것이며, 창조주 하나님의 관심을 받는 피조물로 우리는 이제 변화받은 그리스도인들입니다. 저는 여기서 우리의 존재의 의미를, 철학적으로 들릴지 모르겠지만 여기서 우리는 우리의 존재의 의미를 발견한다고 말씀드리기 원합니다. 내가 왜 사는가를 확실하게 우리는 알게 됩니다. 창조주 하나님의 관심을 받아가며 나도 그분을 관심 속에 바라보며 살아가는 인생이 참 그 의미를 깨닫고 있는, 품고 있는 인생이라 저는 확신을 합니다. 세상에 얼마나 많은 사람이 매일 죽어가고 있지 않습니까? 사고가 나서 몇십 명씩 죽기도 하고, 비극적인 참사를 통해서 많은 사람들이, 오늘도 많은 사람들의 생명을 잃어가고 있습니다. 우리는 그 영혼들을 모르기도 하고 아무런 관심도 없어요. 우리가 그런 일을 반대로 당한다 하더라도 세상 사람들 대부분은 전혀 관심이 없지만, 그러나 우리 인생에 대해 가장 지대한 세심한 관심 갖고 계시는 분이 한 분 계십니다. 하나님이십니다. 이 사실을 믿으시기 바랍니다. 하나님은 저를, 여러분을 세밀한
관심을 갖고 지켜보고 계십니다. 프린스턴 대학의 천문학 교수였던 닥터 러슬이라는 분이 은하계에 대한 강의를 마쳤습니다. 그랬더니 한 여학생이 교수님께 찾아가 질문을 합니다. 교수님, 그렇게 광대하고 또 광대하고 또 광대한 은하계, 그렇지만 그 은하계보다 몇천억 배, 몇천억 배, 몇천억 배가 더 큰 우주, 그 우주에 비하면 우리가 사는 이 지구, 이 조그만 땅덩어리 별거 아니지 않습니까? 그리고 그 안에 살고 있는 수많은 사람 가운데 또 하나에 지나지 않는 나. 그런데 그 크신 우주를 지으신 하나님께서 이 자그마한 나에게 뭐 그리 큰 관심이 있으시겠습니까? 생각해 보시죠. 그 큰 엄청난 광대한 우주, 거기에 우린 정말 점에도 찍히지 않을 만한 자그마한 존재인데 하나님께서 무슨 그리 대단한 관심을 우리에게 갖고 계시겠습니까? 이 교수님이 대답하기를 그것은 전적으로 학생이 믿는 하나님의 크기에 달려있네 라고 답을 했다고 합니다. It depends entirely on what kind of God you believe in. 우리가 믿는 하나님 도대체 어떤 분이신가에 달려있어요. 보세요. 우리 하나님은 우주를 지으신 분이십니다. 능력으로 지으셨어요. 우리말로 그냥 식은 죽 먹기입니다. 전능하신 하나님께서 말씀으로 우주를 지으시는 것 식은 죽 먹기입니다. 전능하시니까. 그러나 우리는 하나님의 능력으로 지어졌지만 하나님의 사랑의 대상입니다. 하나님께서 당신의 아들을 그렇게 고난 가운데 피 흘리며 죽게 하시며 우리를 살리실 만큼 우리를 사랑하셨습니다. 우리가 믿는 하나님은 그런 분이시기에 아무리 우주가 크고 광대하고 광대해도 거기에 자그마한 우리나 하나님의 형상대로 지음받았기에 하나님의 사랑의 대상이기에 우리는 보통 사람이 아닌 거죠. 그리스도 예수 안에서. 하나님을 성경에서 말씀한 하나님을 우리 다시 한번 상기해 보십시다. 능력의 하나님, 그러나 우리를 사랑하시는 하나님이 세상을 이처럼 사랑하사 독생자를 주셨으니 예수 사랑하심은 거룩하신 말일세. 유명한 신학자 칼 바르트는 온 세상을 한 바퀴 딱 여행하고 와서 많은 것을 보고 왔기에 주위 사람들이 물었습니다. 박사님, 세계 여행하고 온 다음에 박사님은 무엇을 발견하셨습니까? 대답하기를 역시 모든 신학의 결론은 예수 사랑하심은 거룩하신 말일세. 거기 쓰여져 있다고 그는 답을 했습니다. 그러며 모든 신학의 결정은 뭐예요? 하나님이 우리를 사랑하시는 사실에 있습니다. 하나님의 사랑을 비인격화하지 않도록 조심하셔야 합니다. 하나님의 위대하심, 막강하심, 광대하심, 우주의 창조자 다 맞습니다. 동시에 거기서 끝나서는 안 되고 그러나 세밀하게 나에게 초점을 맞추시는 그런 사랑의 눈길을 갖고 계시는 하나님. 우리는 그 증거를 그리스도 예수 안에서 발견하지 않았습니까? 하나님이 아름다우시기에 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다우신지요. 그 선포를 할 때 비로소 내 인생도 아름다울 수 있어집니다. 몇 살 때 나이를 여러분들은 가장 좋은 나이라고 생각하세요? 4살짜리 아이에게 물었더니 1살 된 동생을 보면서 자기도 1살이면 좋겠다 답을 했다고 합니다. 항상 엄마가 안아주고 이뻐해주고 뽀뽀해주고. 초등학교 3학년짜리에게 물어봤더니 자기는 4살이면 좋겠다. 학교 안 가도 저거 집에서 놀기만 하면 되니까. 20살 난 여성에게 물었더니 자기는 이 나이가 가장 좋다고 그랬어요. 얼마나 좋겠어요. 20살 나이. 40대 중반 된 여인에게 약간 슬퍼집니다. 물었더니 자기는 25세면 좋겠다고 얘기하면서 그때는 밤을 꼬박 새도 전혀 문제가 없었고 계단도 막 뛰어 올라갈 수 있었는데 이제 아이도 몇 낳고 40 중반이 되고 몸도 불다 보니까 9시만 되면 잠자리에 들고 싶은 생각이 들고 서너 계단만 올라가도 숨이 차고
3살짜리 꼬마에게 물었어요. 그랬더니 자기는 29이면 좋겠대요. 29살이면 아무한테도 혼돈하지 않고 먹고 싶은 거 마음대로 먹을 수 있고 가고 싶은 거 하고 싶은 거 다 할 수 있고. 그래서 엄마가 몇 살이냐 물었더니 엄마가 29살이라고 그러더라고요. 여러분의 인생의 절정기는 언제입니까? 저도 한 30대 중반만 돼도, 왜냐하면 저는 다른 데 뜻이 있지 않고 그냥 요새 목소리가 쇠하는 걸 느끼고 있어요. 제가 옛날엔 그래도 베이스를 그냥 꽤 어느 정도 중후하게 했는데 요새 좀 이게 목소리가 갈려서. 여러분 인생에 가장 원하시는 나이가 언제입니까? 성경적으로 본다면 오늘이 우리 인생의 절정입니다. 정말 아멘 하셔야 돼. 그냥 치근한 마음으로 하지 마시고 저 확신 가운데 그렇지 오늘이 내 인생의 절정인 것을 확인하셔요. 그 이유는 또 바라보니 여호와 우리 주여 나의 주님이시여 주의 이름이 온 땅에 어찌 그리 아름다운지요. 그 고백으로부터 우리의 자신감은 다시 회복이 되며 오늘을 즐길 수 있는 그런 의욕이 새롭게 솟구치게 됩니다. 어디를 봐도 어느 환경에 처해도 하나님의 위대하심과 장엄하심은 흔들림이 없기에 우리는 그 하나님 모습을 뵈며 그 하나님 모습을 주시하며 집중해서 바라보며 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다우신지요. 주님의 은혜로 제 인생도 아름다운 인생 되게 해주심을 감사합니다. 이것이 우리의 한 주간에 또 고백이 될 수 있기를 간절히 바랍니다. 같이 기도하겠습니다.